왜 회접시에 바로 안 남아요? 이거는 바로바로 어쩔 수 없어. 아, 다 해놓고 동생이 돼야지. 아 소리가 잘리는 소리가 뼈 부러진 소리가 나네. 주변에도 그냥 스쿼시 아닌 걸로 먹어요. 나한테. 무조건 스쿼시. 거의, 아니, 근데 거의 사시미를 뜨면은 거의 뼈는 조금씩 다 있어요. 네, 네. 이건 어떻게 그저 따로 이렇게 사시미처럼 살만 나오게끔 할 수는 없어요. 네. 뼈가 이게 최대한 얇게 썰어야 되는데.